오늘 이 제품은 정말 어떤 식으로든 코 때문에 고민하시거나 정말 오늘 이야기 진짜 유익하실 거예요. 코를 뻥 뚫어드립니다. 변기가 아니야, 코를. 안녕하세요. 여기 우리 사는 이야기 정여우 박여시입니다. 안녕하세요. 오늘 다시 해도 재밌네. 그러네요. 감독이 엔진했어요. 살릴까? 오늘은 그 엘로케어라는 제품을 가져왔어요. 네. 근데 이게 기능성 인증을 받은 식품이잖아요. 네. 그래서 이제 저 비염, 네. 코와 관련해서 예민한 증상이 네. 많으신 분들은 네. 이걸 정말 강력하게 추천을 하시더라고요. 맞아요. 그래서 저는 요즘에도 혹시나 이렇게 감기 증상이 비슷하게 올라오거나 컨디션이 좀 떨어지면 네. 코로 저는 먼저 와요. 그쵸, 제일 약한 부분으로 오니까. 제가 확실히 코가 약한가 봐요. 맞아요. 그 이제 그럴 때 이제 조금 좀 먹어주거든요. 그쵸. 예. 근데 코가 뻥 뚫리는 그 느낌을 가질 수 있어서 많은 분들이 효과를 본 그런 제품이에요. 그렇구나. 네. 사실 제가 방송에서 네. 이 위가 좀 약하다는 네. 얘기 여러 번 했는데 네. 병 커밍아웃 하는 거야. 아 진짜 이거는 진짜 제가 한이 맺혔어. 저는 어렸을 때부터 사실 비염을 고치려고 진짜 별걸 다 했었거든요. 근데 다 커서 암이 만나고 어느 순간부터 제가 이거를 열심히 먹진 않았는데 네. 좀 몸이 좋아지니까 그게 없어졌어요. 맞아, 면역력이 좋아지니까 비염도 자연적으로. 그렇죠. 네, 그게 네. 그 자가면역 질환하고 관련이 있다고 그러더라고요. 그쵸, 그쵸. 네, 근데 네. 그걸 몰랐죠. 네, 근데, 네. 근데 제가 어렸을 때 이걸 알았더라면 맞아. 하버드를 가지 않았을까, 인생이 바뀌지 않았을까 막 이런 생각 할 정도로. 아니 하버드 얘기하니까 공부 못했다고 생각할 수 있는데 아니 공부 잘했어요. 더 잘할 수 있었다면 이런 그치, 얘기인데. 그치. 예. 아니 제가 초등학교 때 아직도 기억나는 게 선생님이 국어 시간에 책 읽을 때 아니면 사회 시간에 한 줄씩 읽히잖아요. 뒤로 가면서 제 차례가 됐는데 제가 그날 또 비염 때문에 거의 휴지를 앞에 혼자만 이렇게 쌓아놓고 있었거든요. 안 읽을 수 없잖아요. 그래서 일어나가지고 막 눈물 흘리면서 코 때문에 막 읽었어요. 말을 하면 숨을 못 쉬어. 그리고 코가 간질간질해서 계속 눈물이 나, 눈물이. 맞아요. 그래서 선생님이 갑자기 왜 우니? 그러는 거야. 그러고 그냥 앉아가지고 어떻게 창피해가지고 계속 우는 척 한 적도 있어요. 맞아. 우는 거 아닌데. 비염이 우리 한국 사람들이 거의 한 2명 중 1명은 지금 요즘에는 많이 비염이 있는 것 같아요. 미세먼지 이것 때문에. 그러기도 하고 또 면역력이 약해서 그렇지. 장이 안 좋아서 맞아, 그리고 맞아. 기온차 비염이 있어요. 맞아. 저는 환절기 때마다 너무 환절기 심해서. 때, 그래서 이 엘로케어를 환절기 오기 전에 먼저 한 통 먹으라 그래요. 그러면 되게 많이 효과를 봐요. 그러니까 오기 전에 먹어놓으니까 애들이 예방해서 그치, 약이 바로 아니니까. 효과를 보고. 그리고 또 한 가지가 제가 아는 애가 고3이었어요. 그 당시에. 근데 이 엘로케어를 먹었는데 이 엘로케어도 허전 반응이 있어요. 걔는 손이 막 간지러운 거야, 허전 반응이. 이 손이 막 간지러워가지고 어쨌든 허전 반응이 나타나니까 참고 먹어보라 했거든요. 그랬는데 그 손 간지러운 거 끝나고 나니까 희한하게 코가 좋아졌어요. 10명 중에 9명은 코가 앞으로 나오거든요. 코가 앞으로 쏟아져요. 콧물이. 근데 그 쏟아지는 그 느낌이 달라요. 그 다른 때는 코가 막 막힌 것 같이 해가지고 쏟아지는데 엘로케어 호전 반응은 엄청 시원하게 코가 뚫린 것처럼 쏟아져요. 코가 더 나온다고, 코가. 그리고 10명 중 1명 정도는 코가 뒤로 넘어가요. 코가 뒤로 넘어가가지고 자꾸 이렇게 불편해. 뭔지 알죠? 막 심지어 그걸 입으로 뱉어내야 돼. 그러니까 그렇게 추접스럽게 하지만 그런다는 거지. 네네, 맞아요. 그렇게 호전 반응이 나오다가 나중에는 코가 뻥 뚫리면서 이제 숨을 쉬고 잘 수 있게 되는 거예요. 이거 한 통으로 좋아질 수 있는 비염들은 그나마 감사하지. 근데 그렇죠. 너무 감사하죠. 이거 한 통으로. 그래서 그런 분들은 계절 바뀌기 전에 한 통 좀 먹어주면 훨씬 수월하다는 거. 그러니까 이거 기억해야 되는 게 이게 약이 아니니까 그쵸. 예방 차원의 건강기능식품이니까 미리 먹어서 그쵸. 이렇게 올려놓는 게 네네 그렇게 좋고 또 막상 중요하다. 이제 만약 코가 막 나온다 하면은 이제 막 재채기를 하고 비염이 시작된다 하면 그때는 이제 쭉 먹어줘야 되고 근데 기본적으로 한 3통 정도 처음에 해서 먹어주면 정말 많이 좋아지더라고요. 코가 막히거나 코 간지러움 때문에 막 계속 코 풀고 막 눈물 나고 막 코 간지러하면 머리가 멍해요. 그 집중이 안 돼요. 그러면
기억력하고도 되게 많이 연관이 그쵸. 되죠. 네. 그래서 고3 애들, 중학생들도 마찬가지로 비염이 심하잖아요. 네. 그러면 입을 벌리고 자잖아요. 맞아요. 그러니까 입이 다 틀어진다고요. 그래서 나중에 다 교정을 해야 돼요. 맞아요. 결국에는 모든 점막들이 다 안 좋아져. 맞아요. 이게 밤새 그냥 바람이. 그래서 정말 삶의 질이 확 떨어지고 맞아요. 또 머리 아프고 맞아요. 입으로 숨 쉬니까. 맞아요. 그럼 그런 애들 요즘 같은데 마스크 쓰고 다니면 어쩌겠어. 갑자기 불쌍하네. 지금 다 마스크 쓰고 다녀야 되니까. 그쵸. 그럼 이제 마스크 끼고 되면 코도 막혀, 입도 막혀. 그러니까. 그리고 계속 코를 풀어야 되니까. 그게 네. 너무 괴로워요. 계속 코를 그쵸. 풀고 난 여기 헐어와. 너무 아파서. 그러니까 얼마나 코로 숨 쉬고 자고 싶겠어. 그리고 이게 심해지면 어쩌냐면 냄새를 못 맡게 되잖아요. 저희 신랑이 코골이가 되게 심해요. 네. 예. 그리고 입을 벌리고 자는 습관이 있어요. 그럼 제가 봐도 코가 좀 안 좋은 것 같거든요. 그렇다고 막 코를 많이 풀거나 그러진 않는데 자기가 좀 많이 불편할 때는 이거를 한두 알 먹고 잔대요. 자기 전에. 그러면 아침에 일어나면 평소에는 자기 일어나면 입을 벌리고 자면 입이 말라있으니까 입 바짝바짝 말라 너무 불편한데 자기 입을 다물고 자고 있는 걸 깨는 걸 발견한다고 하죠. 너무 가면 갈수록 우리나라가 비염이 너무 많아진다고. 많아졌어요. 저도 깜짝 놀랐어요. 그 사람 비염 그렇게 많은 줄 몰랐어요. 맞아. 이 성분 얘기를 안 할 수가 없는데 여기에도 아세로라 체리가 들어가더라고요. 그쵸. 저는 체질상 우리 뭐 팔체질 뭐 이렇게 한약 체질 있잖아요. 사상에 거기서 저는 개인적으로 제가 한번 진단을 받은 적이 있는데 체질상 비타민 C를 남들보다 막 훨씬 많이 먹으라고 그래서 비타민 C에 대한 애착이 좀 있어요. 개인적으로. 근데 아세로라 체리가 또 여기 뉴트리라이트의 대명사잖아요. 공부를 하면 할수록 아세로라 체리를 너무 잘 활용을 해요, 우리가. 그래서 심지어 여기에도 들어가 있고, 아세로라 체리, 계피. 계피는 이렇게 뭐 체온도 높여주고, 이게 여러 가지 약제적인 효과 때문에 많이 쓰잖아요. 그리고 혈관을 확장시키는 효과 때문에 쓰이는 것 같아요. 그래서 이제 코혈관도 확장시킬 수 있고, 그래서 계피, 아세로라 체리, 그리고 피카오 프레토라고, 여기도 써있어요. 피카오 프레토 분말이라고. 이게 남아메리카에서 정말 옛날 고래로부터 유명한 이런 허브 식물 같은 거래요. 비염에 좋은 허브 식물. 비염뿐만 아니라 이제 이런 염증 작용 이런 거 되게 좋은 걸 많이 쓰이는데 여기에서 이 세 가지의 그 배합 비율 이게 특허 기술이라고 그러더라고요. 아무나 만들면은 뭐. 그러니까요. 그래서 이게 실제로 냄새를 맡아보면 이렇게 약간 계피향이 나잖아요. 그래서 여기 제품들의 특징은 그 고유의 특징이 있는 그 재료의 그 지난번 가리 마늘향 확 나는 것처럼 이것도 계피향이 좀 이렇게 확 나고 그런 특징이 있더라고요. 저는 옐로케어를 한 번도 안 먹어봤어요. 제 코는 멀쩡해요. 아니 근데 희한하게 저희 아들은 또 비염이 있더라고. 그리고 저희 남편도 맨날 있는 건 아닌데 그러더라고. 그래서 이제 옐로케어를 놔두고 그냥 이 증상 있을 때만 먹게끔 저도 그렇게 그러니까 하죠. 그렇게 되더라고요. 코를 뻥 뚫어드립니다. 연기가 아니야, 코를. 오늘 이야기도 유익하셨다면 좋아요, 구독 눌러주세요. 짠! 좋아요. 구독, 놀아.